엄마 일하고 있어요. 여러분의 플레이리스트에 들어있는 그 음악, 그 노래의 정확한 뜻을 알려주기 위해 이 쇼는 시작되었습니다. 엄마 내가 이따 전화할게요. It's fucking Trey Wade, King New York, looking for the queen. You got the right one. 오늘 알아볼 노래는 뉴욕 힙합신의 무지개 대가리, 그리고 뉴욕 힙합신의 여왕, 6ix9ine과 니키 미나즈의 피피입니다. Trey Wade! He trying to 69 like Tekashi, call him papi, worth the ASAP, keep me rocky, I'm from New York, so I'm cocky. He trying to 69 like Tekashi, call him papi. 걔는 테카시처럼 육구를 하려고 한다. 나는 걔를 파피라고 부른다. Word to ASAP, keep me rocky. 걔는 나에게 항상 좋은 주얼리를 준다. Rocky는 다이아몬드를 뜻하는 rock에서 나온 부사로, 일반적으로 잘 쓰이는 단어는 아니지만 ASAP에 대한 shout-out과 라임을 맞추는 가사라고 볼 수 있겠습니다. I'm from New York, so I'm cocky. 나는 뉴욕 출신이라서, 그래서 나는 좀 띠껍다. 우리나라에서도 지역적 특색을 따라 사람들의 성격을 구분짓죠. 미국에서도 뉴욕 사람들은 잘난 척한다라는 인식이 강하고, 이 노래에 참여한 6ix9ine, 니키 미나즈 모두 뉴욕 출신이기 때문에 자신들의 성격을 당당하게 표현하는 가사입니다. Got that super soak, I hit that she a fifi, honey, kiki, she eat my dick like it's free free. 오늘의 슬랭, Slang of the Day. 오늘의 슬랭은 6ix9ine의 가사에 나오는 Fifi입니다. Got that super soaker, hit that, she a Fifi. Fifi는 일반적으로 죄수들 사이에서 통용되는 단어인데, 페이퍼 타올, 수건 등 집에서 구할 수 있는 재료로 직접 만든 자위기구를 뜻하는 슬랭입니다. She a Fifi라는 말은 여자의 기분과 상관없이 자신의 성적 만족만 생각하는 6ix9ine의 못된 심보를 잘할 수 있는 가사입니다. 우리의 쇼를 여러분의 친구들과 공유하세요. 그래야 우리가 이 쇼를 계속해서 만들 수 있습니다. 그러면 다음에 다시 찾아오겠습니다. Trey Wade!